다행히 최고 웃기는 커플들, 김준호, 김준혜. 자연스러운 만남에 취했지. 술에 취하고 서로한테 취하고. 사랑꾼이죠, 사랑꾼. 또 갈라다운 슬픽. 엉덩이에 댔어. 안싹이 심은 거 아니에요? 같이 안 웃겨 보였죠? 내가 맞췄잖아. 물에 빠지면 지 혼자 살겠다고 나올 것 같아요. 아니면. 잠깐만. 분명 이런 실수가 너무 잦다. 조만간 직장을 잃는 수밖에 없는데. 부흥 경답전으로 갔어요. 언제까지 MC만 할 거야? 분명히 후회할 거예요. 가요.